이 엔드필이 살짝만 사이드 밴딩 바로 엔드필. 바로 엔드필이에요. 그 상태에서 주동소 보조소 다 몸통에 딱 붙이시고 스러스트 방향은 라인 오브 코렉션 스러스트 방향은 저 반대쪽 어깨 하방. 횡돌기가 위로 상방으로 올라와 있으니까 하방으로 한 손으로 이 베개가 그냥 보조선 역할을 해주니까 고개 이렇게 옆으로 돌려놓고 한 손으로 이 횡돌기에다가 ASL이면 접촉, ASL P면 전방 티슈풀 접촉 하시고 이렇게 해서 스러스트 하시면 돼요.